আপনারা সবে জানইন যেন ব্ল্যাক ম্যাজিকর লাগি world of capital, যেটা মায়ং আর কি, সব থাকি লার্জেস্ট, সব থাকি বিখ্যাত যেন জাদুটুনার মেইন জাগা যেটা অইলো গিয়া মায়ং। মায়ং গিয়া আমি একটা ভিডিও বানাইছি অলরেডি। আর মানে অখন যখন আমি ভিডিও শ্যুট করি, আজকে অইলো গিয়া রবিবার। আর রবিবারে আমি সকাল থাকি মানে হনো আসলাম, মানে ভিডিও বানানির লাগি গেছিলাম, আপনারারে প্রুফ সহ দেখানির লাগি। তে যাওয়ার পরে কিতা অইছে আপনারা সম্পূর্ণ ভিডিওটা দেখউক্কা, দেখলে আপনারা বুঝতে পারবা। আর কেউ আইয়া প্লিজ রিকোয়েস্ট করি ভিডিও না দেখিয়া আউরি যাউরি কমেন্ট করবা না, যেন বহুতে কইনতা ফালতু ভিডিও, মায়ঙ্গো ইলা কিচ্ছু নাই। 100-র 100% গ্যারান্টি দিয়া আমি কইমু, মায়ঙ্গো অখনো আছে, হয় আগর মতো বেশি নাই, কিন্তু এখন পর্যন্ত আছে, ইতা চলে। আর ইতা ভবিষ্যৎ পর্যন্ত থাকতেও পারে। যে যেটা হিকিয়া আইছে, তার ঘরো যেটা আগে থাকি চলছে, ইতা তো আর কুনুদিন শেষ অইতা না। সবে দেখিও ফ্যামিলির যেটা মেইন কাম, একটা না একটা কেউ করইন। আমি একটা ভিডিও পয়লাও বানাইছি জাগাত গিয়া, আপনারারে সম্পূর্ণ দেখাইছি। আর বহুতর মানে আমার মেসেঞ্জার একদম ভরি গেছে, মানে বহুতর নানান প্রবলেম। আর আজকালকের সময় ইতা প্রবলেম আরও বেশি অই গেছে, বুঝছইন না? তো আমি গেছি মায়ং, হেদিনও গেছি, আপনারা দেখছইন একটা ভিডিও, আর আজকেও গেছি, মানে আজকে যাওয়ার কথা, যখন আজকে গেছি, মানে পয়লাকু যাওয়ার পরে মানে দুইটা জাগা আসলো, দুইটা জাগা যাওয়ার পরে ইলা দেখছি আর কি মানষর ভিড়, বুঝছইন না নি? ভিড়ো দম লাগতে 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 মেইন যেইন অই গেছইন, আমরার উজা যেইন আসলা আর কি, উজা কও, জাদুঘর কও, যেটাও কও আর কি চলে। তে তানর আমরা বার্তা দিলাম, কিন্তু তানে আরেক জাগাত লইয়া গেছইন গিয়া, মানষে আইয়া হায়ার করিয়া, এর লাগি বহুত শ শ মানুষ আসলা আজকে ওয়েটিংও। তো এর লাগিয়া মানে এর আগে আরেক জাগাত গেছি, হি জাগাত গিয়া হিনেও গিয়া কাম অইছে না। তো ওলা মানে রবিবার অইয়ারলে একটা জিনিস মানে প্রবলেম অই যায়, যেন সব মানুষ ফ্রি থাকইন, আর বহুত দূরই দূরই থাকি মানুষ আইন, একদম মানুষ ভিড় থাকইন। আর হিনো রোয়া থাকারও ব্যবস্থা আছে, এর লাগি মানুষ হনো থাকরাও। আজকে অইলো গিয়া আমি যেন গেছলাম, আমার যাওয়ার মেইন উদ্দেশ্যটা অইলো গিয়া বহুত ভাই অকলে আমারে জিকার করছলা যেন কয়েকটা জিনিস আর কি তান তানর প্রশ্ন আসলো, যেন ও জিনিসটা জিকার করি আমি তান তানর ভিডিওত কইতাম। তে আমি ওটা কিছু তানর প্রশ্ন লইয়া গেছলাম। মেইন প্রশ্নটা অইলো গিয়া মানে বহুতর মানে নানান মানষর যেন প্রবলেম, যেন আমার ফ্যামিলি গেছে গিয়া আরেকজনর লগে, বা আমার রিলেটিভর কেউরর মানে তানর ওয়াইফ তানর গেছ থাকি আলাগ অই গেছইন, মানে বেটিন বেটাইন্তর লগ থাকি আলাগ অই গেছইন। এই জিনিসটা মানে বেটিন আবার আনিয়া জাগাত দিতে পারবা নি ঘুরাই? ইটা ভাই অকল কইছইন 100-ও 100% অইবো, কিন্তু ইটা থুড়া টাকা পয়সা খরচ অইতে পারে, কারণ তানর চার্জ নাই, যেটা সামান লাগে ওটা তুমি তাইন লইয়া দিবা, ওটা খরচ অইতে লাগবো। আর ইটা ব্যাপারে যতজন আছইন মানে সব মানুষ হনো আইতেই লাগবো, যেইন মেইন যেন যে কোনো একজন আর কি, যেইন এই কামটা করাইবা, এইন তাইন আইলেও অইবো, কিন্তু বাকি যেনতানর উপরে করতায়, এনতানর নাম, অ্যাড্রেস, ঠিকানা সব কিছু লগে আনতে লাগবো। আর মেইন আরেকটা প্রবলেম অইলো গিয়া সবর বিজনেস লইয়া কথা, যেন বিজনেসর যেটা প্রবলেম, বিজনেসরটাও কইছইন সলভ অইবো, কিন্তু মানুষ আইতে লাগবো, বিজনেসর ইটা তো মানুষ আইতে লাগবো, কিছু সামান দিবা, এই সামানটা মানে নিজর আতে, যার মনে করউক্কা আপনার নিজর দোকান অইলে আপনার আতে এই জিনিসটা নিতা, আর যদি অইন্যর দোকানও অয়, তে হেইন আইতে লাগবো, মানে মেইন দোকানর যেইন মালিক, যেনর ব্যবসা, হেইন আইতে লাগবো, আইয়া জিনিসটা নিতে লাগবো। আর তান কইছইন গ্যারান্টি 100-ও 100% কাম অইবো। তুমি তাইন টেকা পয়সার চার্জ নাই, তুমি তাইন তোমার ইচ্ছা যেটা মনে হয় ওটা দিও, তাতে অসুবিধা নাই, কিন্তু আমার টেকা পয়সার চার্জ নাই, আমি চার্জ করতে পারি না, এরকম কইছইন। আর বহুত ভাই অকলর এইটাই প্রবলেম, আর বহুত ভাই অকলে আইয়া ফালতু আইয়া কমেন্ট করইন যেন ইটা হাছা না মিছা না। আমি ও ভাই অকলরে আমি কইতাম চাইয়ার, ভাই অকল যুদিন ইটা যুদিন মিছা অই যায়, না নি, তুমি তাইন ইউটিউব বা ফেসবুকও মারিয়া দেখিলিও মায়ঙর সব কিছু তুমি তাইন পাইলিবায়, গুগলও মারিয়া দেখিলিও পাইলিবায়। আর তারপরে যুদিন বিশ্বাস অয় না ভাই অকল, জাগাত আই যিও, আই নিজে দেখিলাইও, হাছা না মিছা তখন নিজে দেখার পরে জিনিসটা বুঝতে পারো। আমি এখনো আধা রাস্তাত রইছি, আমি মানে যাইয়ার এখন দিন থাকি, এখন আপনারা কইবা দিন থাকি আমি ভিডিও শ্যুট করলাম নাকি, এখন রাইত শ্যুট করি। ভাই অকল, আমি এখনো রাস্তাত, মানে দিন থাকি টোটাল আমি টাইম পাইছি না, আমি অত ব্যস্ত আছলাম, মানে তুকানিত কে আইজ ফ্রি আছইন, কেউরে আমি ফ্রি পাইছি না, লাগে আমি আর ভিডিও আর বানাইতে পারছি না। এখন লাস্ট মুহূর্তে একজন আসলা রাত্রে পাওয়ার কথা, এনেও আমি পাইছি না, মানে একদম ভিড় নাই, ভিড়র লাগি ইয়ে করা অইছে না, মানে তাইন সময় দিতে পাররা না, ওখান অইলে মেইন প্রবলেম। আর আপনারা ভিডিওটা একটু শেয়ার করি দিবা, আর সমস্যা যেটা আপনারা যেন বারবার আমারে ফোন করিয়া বা মেসেজ করি জিকার করইন, কমেন্টও জিকার করইন, কিন্তু সমস্যা সব কিছুরে সমাধান অইবো, কিন্তু বড় বড় সমস্যা যেন বড় বড় যেটা প্রবলেম, এইটাই আইতেই লাগবো। আমি ভিডিও আর বেশি লম্বা করি না, আপনারা কমেন্ট করি আপনারা জানাইবা, আর বেশি করি শেয়ার করি দিবা, ভিডিওটা আমি শেষ করি দিয়া।